안녕하세요. 오늘은 대왕 연어초밥, 통연어, 갈릭치즈 연어스테이크예요. 잘 먹겠습니다. 너무 맛있다. 너무 맛있다. 너무 맛있다. 와우. 고춧가루 이 음식은 매콤하고 맛있네요 매콤하고 맛있네요 매콤한 고소한 맛 매콤한 맛 매콤한 맛 매콤한 맛 매콤한 맛 핫도그 매콤달콤달콤 비쥬얼 와 무거워 무거워 치즈소스 너무 맛있어 매콤달콤달콤 초콜릿 초콜릿 중간에 소스는 사진을 찍어서요 아... 오도독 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 아... 오도독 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 매콤달콤달콤 달콤해요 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 저는 다음에 또 볼게요 안녕